이제. 안녕하세요. 아까 이거 어머니 잘 갔다 오셨어? 별일 없지요? 있으니까 뭐 모르겠네. 한 줄 하면 얼마야? 17개? 8개, 9개, 10개. 안 넣지 마. 저거. 근데 아니 지금 난방나게 고추가 그렇게 잘 나가?
생선살 퍼센테이지가 밀가루를 조금 더 들어가면 내가 만들어 파는 사람으로서 소비자들이 너무 잘 아니까 뭐 맛으로 다 승부하지 뭐.